만약 강아지가 양파를 먹는다면 몸속에서는 빠르게 위험한 반응이 시작될 수 있습니다. 양파에는 강아지에게 해로운 성분이 들어있는데 약 30분 정도 지나면 소장을 통해 혈액으로 흡수됩니다. 이 성분이 혈액에 들어가면 적혈구를 손상시키기 시작합니다. 바로 여기서 진짜 문제가 시작됩니다. 적혈구가 계속 파괴되면 몸 전체에 산소를 전달하는 능력이 점점 약해집니다. 몇 시간 안에 이런 손상은 심각한 빈혈로 이어질 수 있습니다. 약 12시간 정도가 지나면 신장은 손상된 혈액 세포를 걸러내기 위해 더 열심히 작동합니다. 이 과정에서 강아지는 쉽게 지치고 무기력해지며 잇몸색이 창백해질 수 있습니다. 혹시 여러분 강아지가 양파를 먹은 적 있나요? 댓글로 알려주세요.